영호가 미방분에서도 자꾸 기침을 하는데, 그러니까 영호가 본방송에서도 기침을 하는 모습들이 살짝 포착은 됐는데, 이제 기본적으로 나는 솔로 제작진들이 다른 기수도 그렇고 기침을 굉장히 편집을 많이 하는 걸로 유명해요. 기침하면 무조건 편집해버리는데 미방분에서 영호의 실체 드러나고 말았습니다. 이게 왜 기침을 하냐면은, 특히나 지금 영호가 포항 남자죠. 기침을 하는 이유는 긴장을 해서고, 제가 예전에 컨설팅 회사 다닐 때 실제로 기침을 하는 여자 한 명이 있었습니다. 여자 한 명이 있었는데, 이제 그 남쪽 지방의 여자 출신이라고 할게요. 그런데 그 여자도 약간 영호랑 비슷한 과예요. 왜냐하면 영호는 지금 자기 자신을 굉장히 가부장적인 남자라고 포장하고 있는데, 사실은 경제적으로 굉장히 가난한 남자입니다. 그러니까 자기가 추구하는 남성적인 성공, 자본주의 사회에서 남성적인 성공은 페라리밖에 없죠. 그러니까 백문이 불여일견이라고 한번 보여줘야 되는데, 그러니까 굳이 이렇게 구구절절 말을 하는 것도 굉장히 없어 보이고 짜쳐 보입니다. 그러니까 영호가 굉장히 자기 방어 기제가 굉장히 높은 사람이에요. 생각보다 순자보다 더 쎄한 사람입니다. 순자도 자기 방어 기제를 어느 정도 가지고 있지만, 영호는 아마 모든 출연자들 중에서 남자 여자 통틀어서요, 영호가 훨씬 더 자기 방어 기제가 강하니까 기침이 자꾸 나오게 된다. 긴장하면은 기침 나오는 사람 주변에 다들 생각나시는 사람 한 명씩은 있을 거예요. 이제 제가 회사에서 다닐 때 만났던 그 여자도 굉장히, 만났다는 게 뭐 이상하게 만난 게 아니라 회사 그냥 공적인 자리에서요, 굉장히 회의나 일반적인 단순한 말할 때도 기침을 굉장히 많이 했는데, 자기가 금수저 여자로 굉장히 자기 자신을 포장하려고 노력하려 하다 보니까 당연히 일반적인 상황 늘 긴장할 수밖에 없죠. 왜냐하면 자기의 가면이 벗겨질까봐. 그러니까 영호도 지금 기침을 하는 이유는 굉장히 기본적으로 긴장의 텐션이 많이 올라와 있는 상황이고, 영호가 생각보다 긴장을 굉장히 많이 하고 있어요. 딱 봐도 압니다. 이 긴장의 원인은 영호가 자기 자신의 내면에 대한 남성적으로서 성공을 안 했다라는 두려움이 있기 때문에 누군가 그 말을 하는 것이 두려운 거예요. 영호, 너 가부장적인 남자야. 그러면 벤틀리한테 끌고 와. 나를 감당할 수 있겠어? 그러니까 순자가 계속 말하는 거는 자기 자신 플러스 애 2명을 감당해 달라는 겁니다. 그리고 좀 잘 나가는 남자들 중에 생각보다 애 딸린 여자라고 하더라도 경제적으로 풍족하면은 그냥 받아주는 경우도 되게 많아요. 그러니까 순자가 계속 물어보는 게 사실 경제적으로 여유롭냐 안 여유롭냐입니다. 자세히 들어보면은 영호가 그거를 빠르게 눈치챈 거예요. 왜냐하면 영호는 평상시에 자기가 갖는 그 열등감, 경제적으로 성공하지 못했다는 열등감이 자기가 추구하는 남성적인 모습, 가부장적인 남성적인 모습과 굉장히 충돌하기 때문에 이거를 지금 견뎌하지 못하는 겁니다. 그러니까 영호가 지금 사투리를 계속 쓰는 것도, 영호가 생각보다 사투리를 굉장히 강하게 씁니다. 영호가 요즘 경상도 남자들도 서울뿐만 아니라 서울에 안 올라오더라도 어지간하면 다 서울말 다 써요. 예전이랑 많이 달라졌기 때문에. 근데 영호가 굉장히 나이가 많지 않음에도 불구하고 계속해서 사투리를 고집한다는 거는 자기가 추구하는 남성적인 모습이 있다는 건데, 어쨌든 지금 현대 대한민국이 굉장히 빠르게 자본주의로 변화하고 있기 때문에 이제 서울에서 사실은 이렇게 자기가 가부장적이고 남성적이라는 거를 자기 입으로 스스로 어필하면은 진짜로 없어 보이는데, 영호가 그걸 알면서도 영호가 모르고 있는 게 아니에요. 알고 있는데 포기를 못하는 겁니다. 영호가 지금 굉장히 여린 마음을 가지고 있고, 기침이 계속 나오는 것도 자기 자신을 계속 포장하려 하다 보니까 기본적으로 긴장이 되게 많이 되어 있는 상태고, 그러니까 자신의 그러한 기본 텐션과 템포를 가져가기 위해서, 왜냐하면 긴장하니까 자기가 계속해서 머리로 뭔가를 생각해야 되고, 영호가 생각하는 게 많아지다 보니까 한숨도 많이 쉬게 돼요. 지금 본방송에서는 한숨은 편집을 안 하고 거의 그대로 나가고 있는데, 그러니까 영호를 상징하는 게 뭐냐면 무의식적인 제스처 중에요, 한숨하고 기침이에요. 근데 한숨도 많이 쉬는 사람들 보면은 굉장히 자기 자신에 대해서 실망하는 경우가 많습니다. 그 한숨이 상대방에게 하는 경우도 많지만, 결국에는 한숨 자주 쉬는 사람들 보면 회사나 학교에서요, 기본적으로 자기 자신의 능력이 떨어지는데
자기 자신을 굉장히 상위급으로 포장할 경우에 기침과 한숨이 나오는데 정확히 영호가 그 두 가지 행동을 하고 있는 거예요. 다시 말하지만 영호가 자신의 가부장적인 남성적인 성공적인 모습을 코스프레하고 있다 보니까 자기 본 모습과 이 자기가 포장한 상위급 남자의 모습, S급 남자의 모습의 이 격차를 자기 스스로 줄이지 못하고 있는 겁니다. 그러니까 끊임없이 생각하고 자기가 여태까지 가면을 쏘았던 모습과 자신의 행동이 불일치하는 그 갭을 유지하려 하다 보니까 계속 자기가 꾸며낼 수밖에 없고, 그러니까 영호가 말하는 거 한번 자세히 들어보세요. 너무나 남성적인 모습에 집착합니다. 뭐 축구, 그리고 주말 어른한테 잘한다. 어른한테 잘해서 뭐 페라리 한 대 사주시나요? 그러니까 지금 영호가 말하는 것들이 실제로는 현대 자본주의에서의 성공과 굉장히 거리가 멀고, 어떻게 보면 자기를 방어하기 위해서 싼 값에 가성비 있는 남성적인 모습을 추구하고 있기 때문에 이게 문제가 되는 거예요. 뭐 축구하는 거 돈 그렇게 많이 들지 않죠. 어른한테 잘하는 거 그거 유료였으면 잘 안 합니다. 그리고 뭐 사투리도 뭐 쓰는데 돈 내라고 하는 거 아니니까요. 모든 게 다 저렴한 거밖에 없는데, 결국에는 5,000년 전에 우리가 아프리카 초원을 뛰어놀 때는 남성적인 성공이 사실 티라노사우루스 사냥, 호랑이 사냥, 사자 사냥 이런 걸로 어느 정도 직접적으로 보이는 것에 대해서 집착을 했었지만, 요즘에는 보이는 것이 전부 돈이랑 연관되기 때문에 단순한 남성적 모습이 아니라 자본주의의 성공을 자기가 보여줘야 되는, 뭐 한남 더일에 살던가 아니면 차를 정말 벤틀리, 포르쉐, 페라리 뭐 그냥 아무거나 하나라도 끌고 오던가, 아니면은 쿨하게 애 둘 내가 양육비 내가 대신 2천만 원 쏴줄게, 순자 나랑 뽀뽀 한번 하자, 이런 모습을 사실 순자가 바라고 있는데, 그러니까 순자가 원하는 경제적인 여유를 계속 순자가 건드리니까 영호가 굉장히 예민해합니다. 영호가 굉장히 여성적이에요. 이거는 제가 다시 계속 말씀드렸습니다. 그리고 이게 군대에서 유명한 말이 제가 있다고 했는데, 전국 군대 공통이요. 남쪽 남자들이 생각보다 여성적이에요. 그리고 제가 진주 남쪽 사령부에서 근무한 경험으로 말씀드리겠습니다. 그 말 팩트 맞아요. 영호가 굉장히 생각보다 더 여성적이고, 영호는 어떻게 보면은 순자가 자기 자신을 리드해달라고 그렇게 시그널을 보내고 있는데, 순자는 어떻게 보면은 또 다시 여성적인 여자이기 때문에 당연히 남자가 리드해주길 바라고 있다. 그러니까 생각보다 영호가 순자가 원하는 남성상에 지금 충족을 못 시켜주고 있는데, 영호는 자신만의 가성비 남성성을 추구하다 보니까 이 둘 간의 미묘한 텐션이 생기게 되고, 순자가 사실 실망한 구석이 있을 겁니다. 왜냐하면 순자가 원하는 거는 현대에서 성공한, 자본주의에서 성공한 남성적인 모습, 그냥 사투리 뭐 그리고 각종 싼 남성적인 취미, 축구, 등산 뭐 이런 거, 뭐 돈 안 드는 취미 말고, 그리고 어른에게 잘하는 거, 이렇게 싼 마이로 그냥 때우는 거 말고 진짜 눈에 보이는 거, 인스타 키면은 바로 자본주의에 성공한 남자들이 벤틀리 시원하게 몰아주고 한남더일 거실에서 찍어주고, 이러한 모습을 하나라도 보여줄 수 있는지를 영호에게 물어보고 있는데, 일단은 포항대학교 교직원이 공시된 자료를 보면은 뭐 4천만 원, 5천만 원, 또 굉장히 많은 돈이지만 그 정도 수준에 머물러 있기 때문에 영호는 사실 순자가 말하는 걸 정확히 알고 있고, 근데 그거를 충족시켜주지 못하니까 영호는 계속 싼 마이로 때우려 하는 거예요. 영호 복장 보세요. 일단은 저기 이거 쿠팡에서 15,000원에 파는 겁니다. 영호 옷 제가 딱 느낌 오는데, 일단은 영호 쿠팡 이상, 그리고 무신사 쿠폰 할인 안 받으면은 이 패션 유지할 수 없는 거예요. 지금 전반적으로 보여주지 못하고 있다. 그러니까 영호가 계속 기침과 한숨이 나올 수밖에 없고, 자기의 화제를 계속 돌려서 자신의 가부장적인 남성적인 모습은 확보하면서 최대한 돈은 적게 쓰려고 하는, 일단은 첫 계산은 하긴 했지만, 그래도 영호가 생각보다 자기가 추구하는 남성적인 모습과 현대의 진짜 성공, 남성적인 성공과 격차가 너무 많기 때문에 기본적으로 굉장히 예민하고 날이 서 있는 상태다. 영호 조금 반성해야 될 필요가 있겠습니다.